กาม กลางเว็นนี่ก็เว้าเรื่องวัตถุกาม วัตถุแห่งกาม บัดนี้เฮาสิมาเว้าเรื่องศีลนะ เรื่องศีล บัดนี้มาเว้าเรื่องศีล ศีลเริ่มจากว่าคนที่รักษาศีลมันต่อไป เรื่องประโยชน์ ก็บ่ควรเว้า บ่ควรพูด วาจาที่ไร้ประโยชน์ ก็บ่ควรเว้า บ่ควรพูด พระพุทธเจ้าเพิ่นตรัสไว้ อันนี้หมายความว่าจั่งใดโยมพ่อโยมแม่ หมายความว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้ากล่าวว่า ให้ทุกคนที่เกิด คนที่ไม่มีความสุขส่วนใหญ่ก็คือเป็นเรื่องของวาจา มันชอบโกหกแหม ทุกคนต้องการความดีเด้ เกิดมา แม่นบ่ล่ะ ต้องการความดี ถ้าเว้าในวาจาเรื่องบ่จริง เรื่องบ่แท้ เรื่องบ่แม่นเนี่ย